అంత అదిరిపడుతుంటుంది. హల్లెలూయా. ఒకసారి పళ్ళు నాలుక ఉన్నప్పుడు ఈ నాలుక పళ్ళుతో అంటది, దంతాలు మీకేది అవసరమో అడగండి, మీకు ఏది ఇష్టమో, మీకు ఏ మేలు చేయాలో, ఏ ఉపకారం చేయాలో చెప్పండి, నేను ఆ మహోపకారం చేస్తానని నాలుక దంతాలతో చెప్తుంది. దంతాలు అంటాయి, నీవు మాకు ఏ ఉపకారం చేయవసరము లేదు. హల్లెలూయా. నువ్వు మాకు ఏ ఉపకారం చేయవసరం లేదు, నీ నాలుకను ఆధీనం పట్టుకో, నువ్వు ఆధీనంలో ఉండు. నువ్వు సరి లేకపోతే నువ్వు మాకు ఏ ఉపకారం చేయకు, ఏ మహోపకారం చేయకు, కానీ నీవు మాత్రం అదుపులో ఉండు, బాగా అదిరిపోతున్నావు. హల్లెలూయా. నాలుక అంటది, మీరు ఏది ఇచ్చినా కూడా నవ్వులేసి నాలుక మీద పెట్టేస్తున్నారు, నేను దాన్ని మింగేస్తున్నాను, ఆ రుచి నేను అనుభవిస్తున్నాను, మీరు కష్టపడుతున్నారు, నేను అనుభవిస్తున్నాను, మీకు ఏ ఉపకారం చేయాలంటే మాకు ఏ ఉపకారం చేయకు తల్లి, నీ నాలుకని నువ్వే ఆధీనంలో ఉండు, స్వాధీనంలో ఉండు. నువ్వు ఎటు పడితే అటు మాట్లాడుతున్నావు, ఇష్టం వచ్చినట్టు మాట్లాడుతున్నావు. ప్రజలేమంటున్నారు, పళ్ళు రాలిస్తాను అదో కానీ అంటున్నారు. హల్లెలూయా. దేనికి అంటున్నారు? నాలుగు అంటున్నారా? నాలుగు కోస్తాను అంటున్నారా? పళ్ళు రాలిస్తాను అంటున్నారా? చూడండి. హల్లెలూయా. నాలుగు చేస్తున్న తప్పుకి అనుభవిస్తారు ఎవరు? పళ్ళు. హల్లెలూయా. ఈ ఎవరైతే ఈ నాలుగును అదుపులో ఉంచుకోపోతారో వాళ్ళు చేసిన తప్పుకి పక్కోళ్ళు కూడా అనుభవిస్తుంటారు. హల్లెలూయా. నీకు ఆ మాటలు ఆడొద్దన్నానేమో, నీ నోటిన జాగ్రత్తగా పెట్టుకోమన్నాను కదా, ఇప్పుడు నీ నుండి నాకు ఈ కీడు వచ్చింది అంటారు. హల్లెలూయా. ఇలాగనే భర్తలు ఉన్నారు. హల్లెలూయా. నీకు అక్కడికి వెళ్ళి అక్కడ నోరు కంట్రోల్గా ఉంచమని నీకు చెప్పానా? ఎందుకు అలాగ అదిరిపడి మాట్లాడావు? ఇప్పుడు నీ నుండి నాకు వచ్చింది ఆ సంకటం. హల్లెలూయా. అని నాలుగు అదుపులో లేకపోతే అది ఆ అదుపులో లేని వాళ్ళకే కష్టం కాకుండా పక్కనున్న వాళ్ళకి కూడా ఆ కష్టము పడవలసి వస్తుంది. హల్లెలూయా. ఏం మాట్లాడతాలో వాళ్ళకి అర్థం కాదు. ప్రైజ్ ది లార్డ్. గనుక జీవ మరణము నాలుక వశము. హల్లెలూయా. ఏ వశము? జీవ మరణము నాలుక వశము. హల్లెలూయా. ఒకవేళ మన వల్ల కాకపోతే మనం ప్రార్థన చేయాలి, ప్రభువా ఈ నాలుకని అలాగా కంట్రోల్ చేసుకోవాలి ప్రభువా, నువ్వే నా నాలుకని కంట్రోల్ చేయని మనము చెప్పాలి. హల్లెలూయా. ప్రైజ్ ది లార్డ్. కోపము పాపము, కోపపడుడి కానీ పాపము చేయకుడి. హల్లెలూయా. కోపపడుటకు నిదానించండి, మాట్లాడుటకు నిదానించండి. హల్లెలూయా. వినుటకు